সর্দারি করিস না, না করলাম ও। চাচাজি, অনো খাড়াও চাই। আমি কোনদিন করছি নি সর্দারি, কও চাই? কোনদিন করলে না? প্রত্যেক সময় তো করস। খবরদার কইলাম, আমার আগে আগে সর্দারি করিস না। ও কইলাম, মনো রাখিস। সালামু আলাইকুম, কটাই চাচা। ওয়ালাইকুম আসসালাম, মতই নি রে? চাচা রে বা, একটা বিচারর লাগি আইছলাম। হাঞ্জা বাদে বাড়িত যাইস কি, নিরিবিলি বইয়া মাতবে না, কিতা বা? ও লাগিয়ে সত্যি আগে মাতাত। তোরে নু কতবার না করছি আগে মাততে না। কিতা রে মতই? আমার বাজানে সারা সম্পদ বিলাইরা তাইনর হুরু ফুয়ারে। খালি কইলে অইবো না কিতা? দুয়ো ফুয়ারে সমান ভাগে বাটিয়া দিতা নিয়মে। তুই কিতা বুঝিয়া মাতিলাইলি? মতই সম্বন্ধে তুই জানোস? না রে বা, কইতাম চাইরাম অখান, ইনো মতই অউক আর যেছা অউক, তার উচিত বিচার হে পাইতো বা। তে তুই দিলে তারে বিচার করিয়া। ও মতই, তারে নগি বিচারো। ও আচ্ছা, আমি বিচারি কুনদিন অইলাম বা? ও কটাই চাচা, আও রে বা আমার লগখানো। অনে আরক বিচারো যাওয়ার পথে বেটা। তোর বাপরে কইস মিলতো আমার লগে। অখনই আইও রে বা, বেটা মিলতো উলতো নায়। যা বেটা, যা, যা। হাঞ্জা বাদে এক চক্কর গিয়া মিলমুনে, চাচাজিরে লইয়া। আচ্ছা রে ভাই, আচ্ছা, খুব ভালা অইবো ভাই, খুব ভালা অইবো। এই হারামজাদার ফুয়া, তুই জানোস নি, মতই যে গাঞ্জুলি জুয়াড়ি? জানি বা, হে তার বাটর সম্পদ পাইতো নানি, কও চাই। এরে হুন, এখান কথা শিক্ষা লইয়া যা। জুয়াড়িয়ে কুনুদিন সম্পদ ধরিয়া রাখতো পারে না। এরলাগি তো মন্তাজ আলীয়ে বেটা তার হুরু ফুয়ার নামে লেখিয়া দিছে। হুরুটা এনু বাদে তারে লাত মারি বিদায় করি দিবো। কুনু একদিন তার বাইচ্চা কাইচ্চা যুদি অয়, তে হতায় পাইবো, খাইয়া গেছে দলিলো। ও চাচাজি, ইখান তো জানি না বা আগে থাকি। জানার আগে যে তারিখ দিলাইরে, দেখিয়া দিলাইরে। যাগি। কই যিতাম বা? আমার লগ থাকি মে। আমার ভুল অই গেছে চাচাজি, মাফ করি দিলাও। যাইবে কি না মাইর খাইয়া যাইতে? খারাপ কালো। চাচাজি, বেশি দুষ করিলছি নি বা? তুই যে বিচার গছিলাইলে, নেতা তুই না আমি? আমি বা? না, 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 চাচা, ভুল অই গেছে। তুমি, তুমি, তুমি। হরি যাগি সামনে থাকি আমার কইলাম ও। যাগি কইলাম, নাইলে কবে চলতে হইব? যা, হরি যা, হরি যা, খরা, খরা, খরা। ও, যা। এই যাগি। দোয়াই আল্লাহ, দোয়াই আল্লাহ। দিমু বাড়ি। ও চাচা রে, না, না, না। আজকে বা, আজকে বা, আজকে বা মুড়ি দিলে। খরা, খরা, খরা। না, যাই আর তুই ভাই, যা ওখানে। ভালা থাক। না, না, দোয়াই আল্লাহ, দোয়াই আল্লাহ। এ বেটি লো রে বাপ, দোয়াই। এই বুড়ারে দিস না। বুড়ারে দিস না। দেখি বুড়া। চাচি জিরকে বাবা ধরতে হইব। ও যা যাইতাম নি। ফিরিয়াও যান না বেটা। তো বড় ব্যাপার। হে, আমি সিদ্ধান্ত লইলিছি, এক ফুয়ার উপরে জুলুম করিলছি, আর এক ফুয়ার উপরে ন্যায় ব্যাপার দেখাইলিছি। আমি বুঝমু, আমার উপরেদি মাতরা কি ঘুরে, কুনখান মাতরা আমার কুনখান, কুনখান মাতলে কুন জিনিসও কামো লাগবো, ইটা মন্তাজ আলীয়ে বুঝবা। আমার উপরেদি মাতরা কিগু, কিগু এমন আছে মাততো? এরে, হে? তুমি ইতা কিতা লাগাইছো? কিতা লাগাইছো? তুমি মতইর লগে জুলুম কররায় কিতার লাগিয়া? কুনু জুলুম নাই বাতাসা, কইয়া দিলাম। আমার উপরেদি কুনু মাত চলতো নায়, আমি যেখান কররাম বুঝিয়াউ কররাম। আরে বাবা, ভাইয়া হাছাউ মনো করবা, আমি তুমারে যুক্তি দিয়া সব সম্পত্তি আত্মসাৎ করিলাইছি। হে বুঝতো কিতা, হে মনো করতো কিতা, হে গাঞ্জুরিয়ে মনো করতো কিতা, এখন পর্যন্ত ঠিক অইতো পারলো না, আমার বড় ফুয়া অইয়া। এরে হুনো, তার অংশ হে বেচিলাউক না গাঙ্গেদি ভাসাইয়া দেউক, তুমি ইতা করো কেনে? তার অংশ তো তুমি তারে ফিরাইয়া দিতায়। এই, এই বাতেশা, বেশি মাতিস না। ইগুরে সম্পদ দেওয়া মানে জ্বালাইয়া ফালাই দেওয়া। আর হারাম যেগিয়ে জিও করে, হারাম কাজ যেগিয়ে করে, ইগুরে যুদি সম্পদ দেই নানি, আল্লার গেছে জুয়াব দিতাম পারতাম না। আমি যে সিদ্ধান্ত নিছি, অউ সিদ্ধান্ত অটল, বেশি মাতবে না আমার উপরেদি, কইয়া দিলাম। আব্বা, আব্বা রে বা, তাইন কটাই চাচার গেছে গেছইন বিচার লইয়া। কও চাইন, ইতা যুদি গাঁওর মানষে জানে, তে তুমার মান সম্মান কুন্তা থাকবো নি? না যাইতে, কটাই মিয়া একজন বালা মানুষ, বেটার গেছে ন্যায় নীতি আছে, অউ সম্পর্কে বেটায়ও মাতবো, এর লাগি কিতা অইলো, কুনু যায় আসে না। তুমি কিতা হাছাউ আমার বড় ফুয়ারে কিতা কুলুটা বানাই রাখতায় নি? হে রাস্তা বায় কান্দের আর আটের, কান্দের আর আটের। হুনো বাতেশা, আসলে তুমার বুঝতে ভুল অর। হেরে যুদি অখন সম্পদ দেই নানি, তাইলে বেচিয়া খাইলিবো, 2 দিন যাইতো নায়। আর আমি ই ফুয়ার নামে সম্পদ দেওয়ার মানেটা অইলো, এই বড় ফুয়ায় যুদি কুনুদিন বিয়া শাদি করে আর তার ঘরো যুদি বাইচ্চা কাইচ্চা অয়, তাইলে হে সম্পদ দিবো অগুন্তর নামে লেখিয়া। অয় গো আম্মা, আব্বায় সম্পত্তি অলা উল করিয়া দিছইন, তান বাইচ্চা কাইচ্চায় ভবিষ্যতেও সম্পত্তির মালিক অইবো। ইখান লইয়া তুমি চিন্তা করিও না। অউ আকি, দলিলো সই করা ইখান তো আর হকলে জানেন না। তবে আটুক, মানষর গেছে কউক দেন, বুঝছো নি? আমি জুয়ারির আতো সম্পদ গছাইয়া দেওরা নায়, মন্তাজ আলী অত বেবাট অইছইন না। ও আচ্ছা, তে ইলা যুদি অয়, তে তো আর কুনু সমস্যা থাকার কথা নায়। আমি তো ইখান আগে বুঝছিলাম না, অখন তুমরা বাপ পুতে যেখান বালা মনো করো, অখান করো। অয় গো আম্মা, ভাইসাব বাড়িত আইলে তুমি তানরে ঠান্ডা মাথায় বুঝাইও। আচ্ছা। বুঝছো নি? তান লগে তো আর মাতা যায় না, তান লগে মাতলেও খালি gate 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 করবা। গেট কেটি করুক আর পেট পেটি করুক, তার ইতা বেহায়া গান হুনার আমার সময় নাই। হে কটাই মিয়ার গেছে বিচার দিয়া আইছে, বালা কথা, বুঝছো নি? আরো যুদি মাইনষে টাইন কউক, কউক বালা কথা, আমি কিন্তু তার বালার লাগি কররাম, বুঝছো নি? যতখানউ আমি কররাম বাতেশা, আমার বুদ্ধি মতো কররাম, আমার স্বজ্ঞানে কররাম, তার বালার লাগি। তার আমলো যুদি অয় না, তার বাইচ্চা কাইচ্চার আমলো ই সম্পদ হে পাইবো, তার দাবি আছে। তবে আমি কটাই মিয়ার গেছে হে কই আইছে, আমি অখন যাইরাম কটাই মিয়ার গেছে গিয়া অউ ব্যাপারে ঠান্ডা মাথায় মাতিও কটাই চাচার লগে। আচ্ছা, যাও। ও চাচি! চাচি গো! মনাই, ইনো বসত কেনে বেটা? চাচায় বিদায় করি দিলাইছইন গো আমারে। ও আচ্ছা, বুঝছি। আইজও আবার পাকনামি করছো, নায় নি? কিতা করতাম গো বইন, এক তুতায়ও আমারে খাইলো, বন্ধ রাখতাম পারি না, টুপুরি খুলি যায়, বুঝছস নি? তোর খাইছলতে, ইনো আইছত কেনে? তুমি তাইন গো চাচিজি আমার শেষ ভরসা। আমরা পারতাম নায় রে সোনা, তুমার লাগি আমরা বহুত গাইল হুনছি, আর না। অবো নাইজি, আত্মহত্যা ছাড়া তোর বাঁচার আর কুনু পথ নাই, মাই গো। মাফ করিলাইও আমারে। দূর যা, ইতা কিতা মাতো তুমি পাগলর লাখান, হি? এই, এই, তুই না কিতা রে? ও কিতা লাগে, তোর না, তোর না। ও চাচাজি, আর জীবন জিন্দেগি আমি পাগলামি করতাম না, কইলাম, ও তুতারে বাড়ি আইয়া কই। আবার তুই সুমিতা চাই, দাখন লই যায়। যা গো, টুপ্পারি গেল, যাইও। তুই কিতা করতে দাদি? জানি তো রে বাবা, দুষ যেহেতু করিলছি, সাজা হিসাবে অউ লাকড়ি অগুন ফাড়া লাগবো। জি না, তুমারে কাটতাম নে। ও আইজি গো। এরে, দিলাও না কেনে মাফ করি, হুরুতার জাত। জি না, ই শয়তানর মাফ নাই। আমি তো শয়তান, অতার লাগি তুমার লগে ছায়া থাকি, যাতে আমার চাচারে কেউ ফুলের টুকা না মারতো পারে। তুমি তো বুঝো না রে বাবা। আরে, কি আমার দরদি, আমার বডিগার্ড লাগতো নায় বা, হালার বেটা, যাও আমার সামনে থাকি। ও আব্বা, কইরা কুনানো গিয়া মরি যাইতা, আত্মহত্যা করতা, পারে না রে বা, দিলাও আর একটা সুযোগ। কারে সুযোগ দিতাম বেটি, বিচারো গিয়া হে আমারে থইয়া রায় দেওয়াত লাগি যায়। ইতা কিতা কও? তে নায় নি তে, কুনুগে যুদি রায় না মানে, তে হে মাইর ধরি দে, হালার বেটা। তে মারমু না নি ভাই, আমার নেতার কথা বলতে পারো, চাচাজির কথা হে উল্টাইতো কেনে? ও, অত তেল মারার দরকার নাই, হেষে কুনদিন তুমি আমারে মার্ডারো পৌঁছাই দিবায়। আর করতাম না রে বা, ও মনাই জি, পারবে নি মুখ ইখান বন্ধ রাখতে? পারমু রে ভাই, পারমু। আর যুদি না পারি, তাইলে চাচার গাল আর মোর জুতা। কিতা কইলে? কিতা কইলে হারামজাদা? ও চাচা রে, ভুলে কইছি, ভুলে কইছি, মুখ ফিসকিয়া বাড়ি গেছে, বুঝছো নি? কইতাম পারতাম তুমার জুতা, আমার গাল। এরে, অত করি কর, আর পাকনামি করতো নায়, বাদ দিলাও। রাখমু, তবে বুবা অইয়া থাকা লাগবো। পারবে নি? পারমু বা। আইজ থাকি মনো করলাম মনাই বুবা, জবান নাই। জবান নাই? কে নিছে? কুস্কির মায়। হ্যাঁ? ইগু কে? আয় চল, দেখিস, দেখিস কিন্তু। অত বেহায়া, অত লাখ টাকা, তারপরে লগ ছাড়ে না। লগ ছাড়িয়া যাইতা কই? এতিম মানুষ। আও ঘরো। ঝামেলা, মাঝে ঝামেলা। কিতা রে, ও রুবেল, পাগলের লাখান কই ছুটলে? মতো ভাই, বড় একটা ঝামেলার মাঝে পড়ি গেছি রে ভাই। ঝামেলা? ইতা কিতা কছ রে ভাই, কিতা অইছে বে? কিতা কইতাম রে মতই ভাই, জীবনে যেতা নায় অতা, বুঝছো নি? অউ ভাই এগুরে কইছি যে কলেজো যাইতে আর আইতে কুনু রাজনীতি বাজনীতি দলাদলি করিস না। এখন বুঝছো নি, কিগুইন্তে হারাই দিছে রাজনীতি মামলাত রে বা। ইন্না লিল্লাহি, ইয়া আল্লাহ, ইয়া আল্লাহ। ও বা, এখন তারে কই রাখছো? রাখার কুনু জাগা আছে? অবায় পুলিশে তুকার, হবায় পুলিশে তুকার। নৌকা দি নিয়া আর আমরা কুড়োর কান্দাত অনো থই আইছি। তুমি আরো মিয়া, তুমার মাথাত টেকনিক বলতে কুন্তাই নাই, আওরের মাঝে লুকাইয়া রাখছো, আবার আমারে কইরা নে নি। ও বা মতই ভাই, তুমারে কইলিলাম দেখি, কিন্তু কওয়ার কথা নায়। আসলে রে বা মতই ভাই, মাথায় কাম করে না, বুঝছো নি? আর কইলিছি আর কিতা করবা, তুমি তো নিজর মানুষ আছো রে বা, কিন্তু বুঝবায়। ঠিক আছে, তুমি আমার গেছে কইলিছো নিজর মানুষ জানি না, বুঝছো নি? এখন ঘটনা অইলো, তুমি কিতা করতা চাইরায়, কিলা কিতা করলে তুমার সুযোগ সুবিধা অইবো, অখান কও ভাইরে বুঝাইয়া। ও মতই ভাই, কিতা করতাম, কই যাইতাম রে ভাই, কুন্তা বুঝবাইরাম না। আমারে একটা বুদ্ধি দেও না, এনে যুদি থাকে। এক কাম করো বা, রুবেল, তুমি যাওগি কটাইচ্ছার গেছে, কারণ বেটা নেতা মানুষ, একটা সুন্দর সমাধান কইরা দিবো, বুঝছো নি? তুমারে বাঁচাইবো ইনশাল্লাহ। হ্যাঁ? ও বা মতই ভাই, তুমি ঠিকউ কইছো। অউ দেখো, তুমি আমারে আগে উঠিয়া কইলায়, ভাইরে কুড়ো থই আইছি, তুমারে কেনে কইলাম। কিন্তু দেখো, তুমারে কওয়ায় আইজকে তুমি আমারে একটা লাইন বাতাইয়া দিছো রে বা মতই ভাই। আসলে কটাইচ্ছার গেছে গেলে ভালা অইবো। কটাইচ্ছার বড় লাম্বা আত তাইন, এমপি টেমপি এইসে বউত তার লগে তান ফয় পরিচিত। ধন্যবাদ রে বা মতই ভাই তুমারে। ধন্যবাদ দিয়া ই সময়টা নষ্ট করিও না, কারণ এখন কটাইচ্ছারে বাড়িত পাইলিতায় পারো, পরে বেটারে পাইতায় না, তাড়াতাড়ি যাও, ভাইরে বাঁচাও গিয়া। আচ্ছা রে বা মতই ভাই, তোমার লগে মাতিয়া ভালা লাগলো। তুমি রে ভাই, তার লগে মাতিও না। না, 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 এই যে আমি অখনো যাইরাম কটাইচার বাড়ি। মাততাম না, মাততাম না। হ্যাঁ? আচ্ছা, তে ওকে। হ্যাঁ, কটাইচার বাড়ি কেমনে দি যাও? হ্যাঁ? এই যে কটাইচার বাড়ি না, ও, বুঝছো নি? কটাইচার বাড়ি তো বাদে, আমি মাথায় কাম করে না রে ভাই। বুঝছি, বুঝছি, বুঝছি। বিপদে পড়লে হুশ, জ্ঞান, বুদ্ধি সব থাকে। হায় আল্লাহ, আদম কি লাগবে? হায়, দেখো না আদম। টেকনিকে চলবে, টেকনিকে চলবে, বিপদ আবার সবটা শেষ হয়ে যাবে। আমার আগে মাতিস না। আমার আগে আগে মাতলে উড়া খাইবে। কিতা রে মুন্তাজ, ভালা আছত নি? ও ভাই, বালা। আর বালা থাকিয়াও কিতা করতাম? ফুয়ায় কি অশান্তি দিয়া মারিলার। ওই আমার গেছেও আইছিল, তারে একটা বিচারর ডেট দিতাম। দিও না ভাই, আন্তাজি অশান্তি করবো। ওবা, ওই আর তার সম্পদ তারে দিলাইলে কিতা অয়? এই, আরবার মাতরে নি। না, না, অখানউ কইরাম, এতার বেচলে বেচে না। চুপ, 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 চুপ। ও কটাই ভাই, হে কিতা কইলো? বলতে কিতা চায়? কিতা? তার সম্পদ? আবার গেলে তুরাতা বুঝাইও রে বা, তুমি তো সবতাউ জানো, আমি তার সবতা বালার লাগিউ করলাম। আরে ভাই, তারে বুঝাইলাম তো, ঘুরি ফুরি এক কথা, তার সম্পদ তারে দিলাইতে। কিলা দিতাম রে বা কটাই ভাই, কও চাইন? ই জুয়ারি ইগুর গেছে দিলে 3.5 দিনে বেচিয়া সবতা খাইলিবো। আমারে দিলাও দায়িত্ব, ইতারে উষ্ট্রে সমান করি। আরবার মাতে, খরা করবা। একবার মাততে চাই যে আর কি। যা, যা, খরা কর, খরা। হুন মন্তাজ, বুঝাইয়া রাখিস, খালি বিচার বুয়াইতো চার, যদি বিচারই বুয়াইলায়, তে কিন্তু কাম লইলিবো। আমি তো যা পাররাম তারে বুঝাইরাম, আমার কথা আর তার মার কথা, হে কয় হুরুটারে বুলে হে খুন করিলিবো। তুই টেনশন করিস না, সব ঠিক অইবো। তে আর আমি যাইয়ার গি কটাই ভাই। আচ্ছা, যা। আচ্ছা ভাই, যাইরাম। আবার আইছস কেনে? মুখ বন্ধ রাখতাম পারি না, গতিকে তো হরি গেলাম। ওই দেখো তাই। হরি গেছস, হরি যা। ও মাত্র ফাও ধরি আইলে আর বুঝদারি করতে না। তে আরবার মাতলে কেনে? ইয়া আল্লাহ, মাতলাম কইবা, হরিও তো গেলাম গি। গেলে নি? নাইলে ও দেখ লাঠি। আইজ তোরে মার্ডার করিলিমু। এ, দিয়া গেল, যাও আল্লাহর হাওলা। আচ্ছা। না, না, ওই দেখো। ও মাই গড। আরে রাজি। ও মাই গড। আইজ তোরে মারিলিমু। আরে রাজি। মরকির বলা, তুই একলা বাইরে দেখবে তো। আয়, আয়, আমি একলা আছি। তখন আমি একলা আছি রে। হারামির বাচ্চা, হারামি। গালিয়া যাচ্ছে যাবে। তে বল, লোকসান করা করতে। কিতা রে নাই? কান্দছ কেনে? ভাই রে ভাই, কিতা কইতাম দুঃখর কথা। আগে যে আমি যে নেতার লগে কাম করতাম, ও নেতা নু মারা গেছইন আইজকু জোয়ারর টাইমে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কটাইচ্ছা তো বড় বালা মানুষ আছে রে। আমি আরো যাইতাম আছিল তান গেছে। অয়, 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 অয়। ইয়া আল্লাহ, ভাগ্যের কি নির্মম পরিহাস। ও মনাই, বেটাগুতা বড় বালা আছলা রে বা। বুঝছস নি, মাইনষর সুখে দুঃখে সব জাগাত যাইতা, আগুয়াইয়া আইতা। আমি দেখো এক দরকারে অখন তান গেছে যাইতাম আছিল। এই বেটা, আমি কইছি নি কটাইচ্ছা মরি গেছে নি? আমি উঠিয়া কইতে কইয়া রাখি, আমি আগে যে নেতার লগে আছলাম, হো নেতা মারা গেছে। ও আল্লাহ, হাছান পাইলাম। আমি তো কইছি মনে হয় কটাইচ্ছা শেষ। বুঝার আগে তো বেটা উলি দিলা শুন। ওই যে কটাই মিয়া, তুমরা কটাই মিয়া নেতা অইলা কিলান? ও আমি মনে হয় নেতা বানাইছি। বড় বড় নেতাইন্তর লগে এত কাম কাজ শিখিয়া আইয়া জেলা, ইউনিয়ন, থানা, সব পর্যায়ে বেটারে আমি নিয়া চিনাইছি, সব ঘাট আমি নিয়া চিনাইছি। আর তুমরা উঠিয়া কও কটাই নেতা, আগে আমারে কইতায় বেটা নেতা। ওই, ওই, মনাই ভাই, তুমারও রে ভাই আমার দরকার, কারণ যেহেতু তুমার থানা পর্যন্ত খাতির আছে, তাইলে আমি কটাই মিয়ার গেছে গিয়া কিতা করতাম? তুমি রে ভাই আমার একটা সমাধান দিয়া দেও। কিতা রে রুবেল, কিতা কস? এই হুন, থানার ওসির লগে যদি হাঞ্জা বাদে আমি মনে হয় যদি চা না খাই, তাইলে ওসিয়ে কলজার ভিতরে শান্তি পায় না, বুঝছস নি? আমার আত একবারে তুই সংসদ ভবন পর্যন্ত, বুঝছস নি? থানা কিতা কস? জেলা, থানা, সংসদ ভবন পর্যন্ত আমার আত, বুঝছস নি? অনেক উপরে দিবে। তে যাও রে বা মনাই ভাই, মনো বড় শান্তি পাইরাম অখন, বুঝছো নি? আমার ভাইগুতা একটা মামলাত পড়িয়া বড় শান্তির মাঝে আমি আছি। ও যাইতাম আছিল কটাইচ্ছার গেছে, ওই থানাত মাতি একটা লাইন ঘাট করিয়া তাইন দিবা। যাই হোক রে বা, তুমারে পাইলিছি। ভালা অইছে, তুমার তো নসিব ভালা, কপাল ভালা, অতার লাগি এবারে পাইছি, বুঝছো নি? আমিও বার অইছলাম যাইতাম উপজেলা চেয়ারম্যানর লগে দেখা করাত, বুঝছো নি? খালি ফোন দিরা, মাদানকে গিয়া অনো খাইতাম। আচ্ছা, তুমার ভাই কোন কইতে? ভাই কই কইতাম নি? এই কও। ও নাই ভাই, তুমারে তো কইলে কিচ্ছু নাই রে বা, কারণ তুমিও সবটা সমাধান করি দিবা। ও ভাই, আমি এখান কথা কই, যদি ডাক্তরে যদি কও না রোগ কোন জাগা, তাইলে বুঝবো কিলান? কও তুমার ভাই কোন জাগা? কথা ধরো বা, কেউর লগে কইতায় না। দূর রে বা, কইতা না, আর আমার কথা সমাধান করি দিবা। ওই, দিমুনে। আমরার বন্ধ, নৌকা দি নিয়া তারে কুড়র কান্দাত থই আইছি। এই দুই রাইত দুই দিন ধরি হে অনো রে বা। ইয়া আল্লাহ, ইগু তো উপাস মরি যার বেটা, এই বিয়াক্কলর এখান বেবাটি কাম করলে কিলান ভাই? তোর বিবেক কি কান খে গুরবাড়ির সাঙ্গ নিয়া তুই এই কামটা করলে, এক কাম কর। তুই তারে নৌকা দি আবার যাইবে, আনিয়া বাড়িত আনিয়া এগুর গোসল উসল করিয়া তেল পানি মাখাইয়া, বুঝছস নি? ওগুরে হুতা ঘুমা। দুই চাইর রাইত করে ঘুমা। ঘুমা, যেহেতু আমারে কইলছস, আমি ওসি সাবরে ফোন দিয়ার, ফোন দিয়া মাতিয়ার এক লাইন ঘাট করিয়ার, বুঝছস নি? ইগু উপাস মরি যিবো বেটা অনো। ও নাই ভাই, হাছা কইরা নি তুমি, তারে বাড়িত আনতাম তো। আচ্ছা, আচ্ছা, আর তে আত নু ভাঙ্গিলিবে, আন বাড়িত আন, বাড়িত আনলে ভালা অইবো, যা। তে আইও রে বা মনাই ভাই, অতখান যখন করছো রে বা, তে আমার লক্কানো থানাত আইয়া রে বা, আমারে মিলাইয়া দিলাও রে বা ওসির লগে রে বা। এ বেটা আরুয়ার রগর তিরগা, হুন, তুই যে কইলে তুই যাইতে আমার লগে থানাত, তোরে থানার ওসির লগে মিলাইয়া দিতাম, হি? তুই যেমনে যাইবে থানার ওসি তোর যে রূপগুণ দেখবো, বুঝছস নি? লগালগ নু 50,000 টেকা ঘুষ চাইলিবো, হি? আর আমি যদি ওসির লগে যদি মাতি, আমি যদি যাই নিরলে গিয়া যদি থানাত বই, বুঝছস নি? ওসি সাবে মনাইরে চা তো খাওয়াইয়া, কফি খাওয়াইয়া, লগে আর গাড়ি ভাড়া দিয়া দেইন, বুঝছস নি? অতার লাগি সব জাগা সব যাইত না, তুই তা কোনো না, অখানো তো আইতে পারে মাইন্ডো যে হগুর বদলে হগু ধরি দেই, আছে না নি বেটা? ওই বা, আমি তো ইকা চিন্তা করছি না যে হিগুরে না পাইয়া আমারেও তো ধরতো পারে। আর আমি যেলা বেবলা চক্কর দিরাম। আচ্ছা রে বা, তে আমি যাইগি, আর তুমি রে বা কটাইচ্ছার লগে অখানতা মাতিও যে আমি তুমার লগে ই বিষয়ে মাতিছি করি। আবার অউ চেংড়া ফুয়া কটাইর কথা মাতে, এ বেটা হুন। কটাই তো ফতি নেতা বে, বুঝছস নি? ফতি নেতা হে অইছে কিতা জানো নি? অউ আমি মনাইয়ে থানা মামলা এই সেই, বুঝছস নি? অতা দেখাইয়া না তারে নেতা বানাইলাম, বুঝছস নি? মানুষর কাছে অবশ্য হে বেটা মুরব্বি মানুষ, অতার লাগি কয় হে নেতা, আমি নায়, বুঝছস নি? কিন্তু আমি উপরের লেভেল। আমি কইলাম, আমার সংসদ ভবনো আত দে। আচ্ছা, এক কাম কর, তুই যাগি, তোর ভাইরে গিয়া কই বন্ধ নি? বন্ধ নি, আমার লগে মাত। আমি গাড়ির শব্দ হুনিয়ার মাত্র ছিল, মনাই ভাই পুলিশ, পুলিশ। আচ্ছা, পুলিশ অইতে পারে, তুই যাগি, তুই যাগি, আমি গেলাম, তুই যাগি। তুমি মাতবায় তো? ও, আমি আতুরে বা যাগি। না ভাই, রে বা। তুমি গলাগলি খান আমার লগে করো রে বা। আচ্ছা, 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 যাগি, যাগি। তুমি খেয়াল রাখিও রে বা। ও, খেয়াল রাখবো রে, যাগি, যাগি, যাগি। ইয়া, সুগানি কোন বিপদো পড়লাম বা। দূর, দূর। অনো দেখা যায় বেটা। ও চাচা, চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মতই নি রে? জি। কিতা রে বেটা? চাচা, কইছিলা নু বা যাইতা, গেলা না? কই যাইতাম? মনাইয়ে নু কইলো বা, তুমারে আঞ্জা করে লইয়া যাইবো। আমি মনাই নি, আমি কটাই মে। যে গিয়া কইছে অগুরে গিয়া জিকা গেল না কেনে? ও কটাইচ্ছা, আমি তুমারে আমার বাপর লাখান দেখি রে বা। আমিও তোরে ফুয়া লাখান দেখি। খাড়া রে বা, ও চাচা। আর কুনতা কইতে নি? আমার লাগি কুনতা করতা না নি বা, চাচি? এরে হুন, তুই যতদিন মদ গাঞ্জার জুয়া ছাড়ছস না, অতদিন তোর বাপর এক জাগা তুই অইতে নায়। আমি তাইনর ফুয়া নায় নি বা? সম্পদ দিতা পারতা নায়, তে আমারে জন্ম দিছলা কিতার লাগি, কও চাই তুমি? এই বেবার, সুন্দর করি মাত, নাইলে মারি দিমু তাবলা। ও চাচা, আমারে মারিলা রে বা চাচা, এরপরে আমার সমাধান করি দেও বেজালটা রে বা। আচ্ছা রে মতই, তুই এখান কথা ক চাই, তোর হুরু ভাই আফজলে কিতা তোরে খাওয়ার না নি? খাবায় তো, ও আফজলেই খাবায়। এই বেটা, তোর কুনতার অভাব আছে নি, অখান তো আমারে ক চাই। না রে বা কটাইচ্ছা, আমার কুনতার অভাব নাই, খালি জাগার অভাব। ইখান অইলো গি জাগা বেশি লওয়ার স্বভাব। হরি যা আমার সামনে থাকি। আচ্ছা, ঠিক আছে, যাই আর কি। হুনো বা, তুমার অ্যাকাউন্টো আমি 50,000 টেকা দিমু নে। ডাইরেক্ট ঘুষ না দিয়া একটু ঘুরাইয়া দিতে চাইরে, নায় নি? ও চাচা, ঘুষ নায় রে বা, আমি খুশি অইয়া তুমারে দিমু। এরে, ইগুন আমারে না দিয়া, অগুন দিয়া আরো কদিন মদ গাঞ্জা খা। ও কটাইচ্ছা, জাগা না বেচলে ইগুন পাইমু কই বা? ও চাচা। আরে, তেলালি, তেলালি, নানি মারি দিমু বাড়ি। করা, কর, করা, কর। করো। মরি যাক কি একবারে, মদ গাঞ্জা খাইতে খাইতে। না। এ ফুরাই। চাচি গো। ও কিতা রে মনাই, তুই কান্দছ কেনে? ও চাচি, চাচা আমারে কত মায়া করিয়া নিজর ফুয়ার লাখান আমারে তাইন লগে রাখইন। আমিও নিজর বাপর লাখান, চাচার লাখান মনো করি অনেক সময় অনেকতা মাতিলাই চাচি। কিন্তু বেটায় তো ইতা সহ্য করে না। তুমি অত কথা যাও কেনে? তুই মাতিস না রে গো, আমি চাচির লগে মাতরাম। ও চাচি, সকালে কত সুন্দর করি সমাধান করি তুমি তাইন দিলা। আমি বেটার লগে গেলাম গি বারইয়া। ও আল্লাহ গো, ও চাচি, রাস্তাত নেওয়ার কে দেয়া দিলাইলো বেটায়। কত রাড়ামি করলা আমার লগে। তুই নিশ্চয় কুনু দোষ করছস। এরলাগি যেন তোরে বিদায় করি দিছইন। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। তুমার জীবনেও হেদায়েত অইতো না। হুনো, তুমার তুতাইকে তুমি জীবনেও বুতা করতে পারতায় না। তো আল্লাহর ওয়াস্তে তুমি তুমার পথ ধরো, যাও। আব্বার লগে তুমি থাকতে পারতায় না আর। কইলে তো রে সুমি, যাইতাম গি আমার যেবায় দুই চউখ যায়, আরে হুন, যাইতাম কই? মা নাই, বাপ নাই, উরুতা নাই, মুরুতা নাই, ই দুনিয়াত আমার আপন বলতে তুমরা ছাড়া আর কেউ নাই। এক দোষ তো আমার, আর কুনু দোষ আছে নি, একটু বেশি মাতিলাই। আর নিজর মনো করি চাচার লগে মাতিলাই, কিন্তু হ্যাঁ, চাচি, আমি কিন্তু তুমার জামাইরে মন তনে জান তনে মায়া করি, বুঝছো নি? আমি থাকায় অনেক বিপদ অইয়া তান উপরে পড়ে না, ইখান তো বেটায় বুঝে না। তোরে অত করি বুঝাইলাম রে বাবা, তুই কুনু মাতো মাতিস না। কেনে তুই হকল মাতো মাতস? আচ্ছা গো সুমি, বেটিয়ে যে কইরা, আচ্ছা তুইও ক চাই। এখন এ? না, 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 না। আস্তে। না, না, কইরাম তোর লগে কদিন বেশি মাতছি নি। ও নাই, ও নাই। ও তো অনো আইরাম গো, অনো আইরাম, অনো আইয়া মাতরাম, বুঝছো? আমি বুঝাইলাম আর দিয়া, বুঝছো? আর কিচ্ছু না। হুনো, তোমার লাগি বহুত রিকোয়েস্ট করছি আব্বার কাছে, আর সম্ভব না। তুমি একটা ক্যারেক্টারলেস, যাও বারইয়া। কেয়ারলেস নায় বে, কেয়ারলেস নায়, আমার নাম মনাই। আর ট্রাক চালায় আমার চাচার ঘরর ভাইয়ে, বুঝছস নি? ওগুর নাম অইলে ওয়েস, বুঝছস নি? আচ্ছা, ও সুমি, ও চাচিজি, আল্লাহর ওয়াস্তে, আরে একটা বার কি, আর জীবন যদি তুতারে কইলাম, আর তুতায় মাততো না, বুঝছো নি? একটা বার বেটার রিকোয়েস্ট করে দেখো না রে গো। আর কেউ নাই, যদি আমার মা থাকতো, বাপ থাকতো, বউ থাকতো, হুরুতা থাকতো, তাইলে তো ধরে গেলাম কি রে? ওটা যেলা সহ্য করলাম না নি আমি। আচ্ছা, অইছে, কান্দিস না। তাইন আউক্কা, আমি তানে বুঝাইয়া কইমু নে আইলে। ওই তো গো মাই, ওই তো নিশ্চিত তুমি ফিরর বংশ। ফিরর বংশ ছাড়া ইলান কুনু বেটিন দয়াল অইতো পারে না, বুঝছো নি? চাচিজি, ইখান আগে কইলা না কেনে গো, তুমি যে ফিরর বংশ, হ্যাঁ? ও সোনার মাই গো, দেখরায় নি তোমারে কিলা ফান দের। আম্মা, কিতা দেখরায়? অইছে রে গো মাই, বুঝের না। এতিম মানুষ, বাদ দিলা। এতিম মানুষ। সুমি, ই কিতা মাতে পারছো না? চাচিজি কত দয়াল মানুষ, বুঝা যায় একবারে ফিরর বংশ। তোর বাপ কত ভালা মানুষ, মায়াদারি মানুষ। আর তুই সীমারর ঘরো কিলা রইলে বে, হি? সীমারর এখন বেগুয়া, চাচিজি, আসো তে কটাইশার ফুড়ি দি। কোন গুলাম, বসবা। আয় করে। করে দিন, করে দিন। আটো তে যাইমু, যাও আটো। আয় সীমা, আয় করে, ফট করে আয়। ফান দিরে আমার আম্মারে। না, না, ইটা কোনো কামে। নিচে, এই। চুপ। নিচে, এই, নিচে। আব্বা! ও আব্বা! কই বা, কই বারো? এই কিতা রে? ইনো গুন্ডস কেনে? ঘরো যাইতে পারস না নি? ইখানো গুন্ডি আছে, সাখানো গুন্ডি। আমার সম্পত্তি আমারে কুনদিন বুঝাই দিতা এখন? হেই বেটা, তোরে কতদিন কইছি, তোর কুনু সম্পদ নাই। যতদিন মানুষ অইতে নায়, অতদিন তোর কুনু সম্পদ দিতাম নায়। এরে গো, ইতা করো কিতার লাগি? দেখো না কুনতা করা যায় নি। চুপ বাতেশা, আর বেশি মাতবায় না, না করলাম। হেও মানুষ রইছে, মানুষর কাতারো যেদিন পড়বো তার সম্পদ আছে, ইখান আমি নায়, আমার আল্লায়ও জানে। তে প্রত্যেকদিন ফেরফেরি করতা নি, ই ফেরফেরি আমার ভাল লাগে না তো প্রত্যেকদিন। একটা সিস্টেমো যাও। আব্বা, আম্মায় ঠিকউ কইছইন, তান সম্পত্তি যা আছে সব দিলাও, খানোখা ইজো করিও না। হেষে আমার লগে সারা জীবন তাইন মাইর করবো সম্পত্তির লাগি। এই, তুই আর আমার লগে ফাঁকনামি করিস না, বুঝছস নি? আস্তা সম্পত্তিটা তুই পলিটিক্স করি নিছস আব্বার গোস্তর, আমি বুঝি না। পয়লা মার্ডার করমু তোরে, আমি কইলাম, মতইয়ে, টেকনিকে মারমু তোরে। এই, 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 গুলাম বাচ্চা, কুনু মাত না কইয়া দিলামু, মুখ অফ থাকে জানু, অনো বাপ কান্দাত তুই কারে কিতা কইরায় বুঝরায় নি? আমি যতদিন বাঁচিয়া আছি, মন্তাজ আলীর সম্পদ তুমার এক নৌকো দিতাম নায়। দিতায় নায়? নেই নি, আমার সম্পত্তি লেখা দিতায় নায়? না। মাইজি, দলিলটা কই? বার করো। এই গুলাম বাচ্চা, কানো জোরাজুরি করস, এখনো মন্তাজ আলী আছে, রাস্তাত মারি গাড়ি লিমুনু। ছাড়ি দেও রে বা, খানোখা ই বেজালটা করিও না। আর তুই মাতিস নাই না। এই, ওই দেখ, বাউয়ার দি চড় মারমু, দুনিয়ায় আন্দাই করি লিমু গুলাম বাচ্চা, উঙ্গা গাঞ্জুরি। হুনো আব্বা, বারে বারে কুদাম দিবায় না, না করলাম আমি আমারে। ভাইসাব, মুখখান একটু শান্তি করো, তুমার মাথা ঠান্ডা করো। কিলা শান্তি করতাম, তুই না আমার মুখরে অশান্তি করি দিছস। দেখলে নি বাতেশা? এই মতই, এরে গো হুনো, তুমরার আল্লার দোয়াই লাগে, ই মানুষ তুমরা আসাইও না, দুইজন মানুষ আনিয়া ইটা একটা সমাধান দেও। অয় রে বা আব্বা, একটা সমাধান করো, ই বিষয় লই একটা সমাধান অও, নাইলে কুনদিন দেখবায় নিশা টিশা করিয়া আইয়া আমারে জানে মারি লাইবা। এই, কুযুক্তি দিয়া সম্পত্তি নিছস, আবার অনো ভাটিয়ালি গান গাইরে, নেই নে, পল্লিগীতি গানও নাই রে। আইজ কিবা তোরে আমি চুপ, গুলাম বাচ্চা, খবরদার, তুমার সাহস বাড়ি যার নি। কিতা? আমার উপরে আত তুলিছ, নেই নে? বুড়া, হুনো, আইজ তুমারে কুত্তা কইরাম না, যেদিন সুযোগ পাইমু তুমার উপরে আত তুলমু রে। তুই নেই নে, পল্লিগীতি গান গাইরে, তোরে যেদিন ধরমু, এদিন একবারে মার্ডার করি লগ ছাড়মু কইলাম। কিতা? দেখা দিমু আমি। কিতা? দেখা দিমু তুমারে। কিতা কইলে? দেখছত নি বেটা? দেখছত নি বেটা? আমার ঘরো অমানুষ যে জন্ম লইছে। তুমি মাথা ঠান্ডা করো। যেখান বালা অয়, তুমি এখান একটা সমাধানো যাও। সারা জীবন কুন লাগি আমার লাগি মাইর রাখবায় রে বাবা? আমি আবার কটাই ভাইর গেছে যাইরাম। বাতিজা, যাও, ঘরো যাও। ঘরো যাও। আমি বিকালে আইতো কটাই ভাইর গেছে যাই। দেখি তাইন ই বিষয়ে কিতা মাতে। আল্লাহ। এরে, কই গেলে? হ্যাঁ? বাপ সাই। এরে, কোন সময় আইলা? ও আইছি। এরে, কতক্ষণে খানি রেডি করেছে। খাইয়া উপজেলাত একটা মিটিং আছে, যাওয়া লাগবো। আব্বা, তুমি তো সব সময় একলা একলা চলাফেরা করো, তো তুমার লগে সব সময় একজন মানুষর দরকার। কারে রাখতাম বেটি, এগুতারে মায়া করি রাখছিলাম, হালার হালায় মুখখান বন্ধ রাখতে পারে না। হুনো, একটা মানুষ যদি তুমার লগে থাকি থাকি চলি যায়, তে তো তুমিও সওয়াব পাইলায়। কার কথা কইরে? মনাইর লাখান কুনু কইলে রাখতাম না। আব্বা, মনো করো ওলাও। কিলা? ও চাচাজি রে গো। এই, এগুলি করে আমাকে দিল কে? হ্যাঁ? ছাড়া আমার ভাই। না, না। ছাড়। আব্বা, ও শেষবারের মতো, আমরা আর জীবনেও রিকোয়েস্ট করতাম না। খবরদার কইলাম, ইটা আমার কোনদিন কুনানো ভাসাই দিব। না রে বা চাচা রে, অউ আইজকু মুখ তালা মারলাম, আর যদি কেউ যদি জিকায়, বুঝলি, কইমু মনাই বুবা। দরকার লাগে মুখো কষ্টিপ বাইন্ধা রাখি দিব নে। কুনু লাভ নাই, তার মাথার যখন জানে অইবো, বুঝছো নি? তখন কষ্টিপ না, তালা ভাঙ্গি দিব, কে কইলাম। সোনা চাচা, তুমি মাফ করি দিলাও। এরে হর, এই, এই, ফাঁসা, ফাঁসা, হারামজাদার বুয়া। দিলাও না, কইলাম তো শেষ সুযোগ। আচ্ছা যাও, অউ আইজ তার শেষ চান্স। ও কইলাম। খুশি অইছি রে বা চাচাজি, বা চাচাজি। হ্যাঁ। কইরাম আইজকু কুনুবা যাওয়া আছে নি বা? ওই, ওই, উপজেলাত বিচার আছে, খাইয়া বার অই যাইমু। চাচাজি, আপনে কেনে বা কষ্ট করি উপজেলাত যাইতা? চেয়ারম্যান এই মুহূর্তে ফোন লাগাইরাম, মেম্বার চেয়ারম্যান সব দিন বাড়িত আইবা। ও দেখ বেটি, ও দেখ, তার নেতাগিরি দেখলে নি? আস্তা উপজেলা বাড়িত আনিলা, খোরা ওখানোর। কিতা যে কও রে বা চাচাজি, ওই দেখো, বুঝছো? তাই বলে? এই, তুই ঠিক অইতে রাজি না, আমার কথা ভালো, ভালো। ও চাচি, ওখান মাততাম না দিবা। না, তুই কুনু মাত মাততে না, খালি তার লগে লগে থাকতে। খাড়াও, আমি কষ্টিপ আনি তুমার মুখো মাররাম, এছাড়া কুনু পথ নাই। বুঝিলাইছি গো, ওই, এরে, ওই দেখো, ও যাতে যাতে খাওয়ার মারলাম, আমি মনে মনে মারতাম না, চাচা, কি হইছে নাকি? হাসানি? ওই তো। আচ্ছা, দেখিস, দেখিস, তুই কত সময় থাকতে পারিস, আয় আমার লগে। কই যাই রে বাবা, ভাত খাইয়া যাও। বিচারর সময় অই গেছে, ফুয়ায় আর খাইবার দিল নি, আইয়া খাইমু। এই, আর দেবো না। আচ্ছা, চাচি, যাক তুই যাই। আর যদি কথা উল্টা, ই ফোন আর সুযোগ দেওয়া নাই। আসলে ও আম্মা, আমরা আব্বারে কত রিকোয়েস্ট করি রাজি করাইছি। পাগল বানাই নিব। আব্বা! ও আব্বা! আব্বা! এ আব্বা! বাড়াও! এই কিতা রে? বাড়াও! কিতা অইছে? আজ তুমি আমার সঙ্গে এখানে কি আসবে? আমার নামে, আমার নামে। এই গুলাম। আজ আমারে সম্পত্তি রেখে দিবে। আমার নামে। গুলাম বাচ্চা। তোমরা বাবা, কিতা লাগাইছো তোমরা ইটা? ছাড়তাম, ছাড়তাম কস কিতা? কত বড় কাম করছে তোর ফুয়ায়, আইজ কিবা তারে। এই ফুয়া, তুই কুন সাহসে তোর বাপর গতরো আত তুললে রে? তোর সাহস তো কত বড়? তে তুলতাম না, তে কিতা করতাম? আইজ অতদিন ধরি আমার নামে সম্পত্তি লেখা দিন না তাইন। এই গুলাম বাইচ্চা, তোরে নু আমি কতদিন কইছি, গাঞ্জা মদ অতা ছাড়তে, যেদিন ভালা অইবে এদিন তুই সম্পত্তি পাইবে, এর আগে মন্তাজ আলীর এক নৌকু পাইতে নায় তুই। আইজ তুমি আমার নামে সম্পত্তি লেখা দেওয়াই লাগবো, আর নাইলে দেখমু কে তুমারে মতরে আত থনি বাঁচায়। মতই, বেশি একবারে বাড়ি গেছস কি তুই? বেশি তোর সাহস অই গেছে গিয়া। কিতা আমার উপরে গুলাম বাইচ্চা। আচ্ছা, কিতা মনে করো? ঠিক আছে, আইজ বুড়া বুড়ি আমারে মারছো নায় নি? বুড়া বুড়ি দুইজন আমি মার্ডার করমু, আমার আত দি মার্ডার করমু কইলাম। বাতেশা, তোর ফুয়া পুরা পাগল অই গেছে। ইগুরে পাগলখানাত দেওয়া লাগবো, নাইলে তারে জেলো হারাইয়া জেলর ভাত খাবাইমু। আমারে রে, হ্যাঁ? আমারে জেলো পাঠাইবার আগে তুমারে আমি কবরের গাতো ফালাইমু। বুড়া, আমারে তুমি বউত সাতাইছো রে বুড়া, বউত সাতাইছো। আমি তোরে হিকাইমু বুড়া কইলাম, হিকাইমু তোরে কইলাম। মতই, তুই বাড়াই যাইতে নি না কিতা কইয়া দিলাম? যাইতাম না, কিতা করবা? যাইতাম না আমি। কিতা যাইতে না? আমার সম্পত্তি আমার নামে লেখা দেও। এই, আমার সম্পত্তি আমার নামে লেখা দেও। পারতেই পারছি। লেখা দেও সম্পত্তি আমার নামে। বাচ্চা, বাড়িত কিবা? তুমি যেমন ওগুলো লগাইয়া পাগল অই গেছো গিয়া। অমানুষ জন্ম লইছে আমার। আমার ঘরো অমানুষ জন্ম লইছে। যাও ঘরো যাও। ও রেজা। কে? কে বা? ঘরো আইও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি চাচি? ওরে পুত, ভালা আছি। তুমি ভালা আছো নি? জি, ভালা আছি। ও বা, তুমি মন্তাজ ভাইর ফুয়া না নি? জি অয় চাচি। ইয়া মানে, কটাই চাচা কই? তাইন বাড়িত নাই নি? আফজল ভাই, আব্বা তো বাড়িত নাই, তাইন বারই গেছইন। ও, না মানে আইছলাম চাচার লগে একটা দরকারে। বলতে আমরার বাড়িত সামান্য একটা ভেজাল চলের আর কি। তো আব্বায় আগে আমরার যে জাগা সম্পত্তি আছে, সব আমার নামে লেখিয়া দিলাইছইন। এখন আমার বড় ভাই যে মতই ভাই, তাইন তো জানোইন, আপনারা তো জানোইন, তাইন একটু মানে একটু বাজে আড্ডা বা নেশা টেশা করইন আর কি। অখনো জাগা সম্পত্তির লাগি আগে তাইন ভেজাল কররা, আব্বার লগে মারামারি, আমার লগে রাগসুগ কররা। জানোইন তো ই অবস্থার মাঝে যদি ই যে চলে, অখন আইছলাম চাচার গেছে আগে যদি একটা সমাধান দিয়া দিতা, আমরা একটু বিষয়টা শেয়ার করলাম অনে। ও বেটা, তার সম্পদ তারে সমঝাই দিলাইলে, ইনো সমস্যা কিতা? চাইর দিনে ইতা বেচিয়া শেষ করলিবা গো মাই। বুঝো না নি, একটু জুয়া টুয়া খেলাইন তো। আব্বার কত অইলো কি, তাইন যদি বিয়া শাদি করইন, বাচ্চা কাচ্চা অয়, তো অউ সম্পত্তি উইল করা আছে যে বাচ্চা কাচ্চারে দিতাম পারমু। বাহ, বাহ, খুব ভালা। মন্তাজ চাচায় তো দেখরাম খুব ভালা একটা ব্যবস্থা করছইন। আচ্ছা, তাইন কিতা চাইন তে? আর কিতা? আমারে মার্ডার করিয়া সব সম্পত্তি তাইন নিতা গি। অউ চাইছলাম আর কি, গাঁওর সব দানা মুরব্বি অকল দলা করিয়া বিষয়টা একটা সমাধান আনতাম। ইয়া আল্লাহ, তুমার ভাইর ভবিষ্যতর লাগি গাইর বকা খাইয়াও অন্তত সম্পত্তি খান ধরিয়া রাখউক্কা। অয় গো চাচি, তে আর কটাই চাচা আইলে কইবা, আমি আইয়া গেছলাম। দরকার অয় কাইল সকালে একবার আমি আইমুনে। ইয়া আল্লাহ। ও আফজল ভাই, ইলা যাইবায় নি কিলা? বও, চা খাইয়া যাইবায় নি? আচ্ছা রে, তুমি বও, আমি চা বানাই লই আই। এসো না। আচ্ছা আম্মা, তুমি যাও, আমি আইয়ার। আয় বেটি ভাই। যাও না গো তুমি, আমি আইয়ার তো। ইতা করো কেনে? আমি কই যাইতে? আচ্ছা তুমি যাও, আমি আইয়ার। ফট করি আয়। আইয়ার। এই বেটা, চউখে দেখোস না নি? এ বেটা, আমি না চউখে দেখি না। তুই ধাক্কা মারলে কেনে আমারে? আমার ভাইরে পুলিশে ধরিয়া নিছে গি। আমার ডাকাতি অই গেছে রে ভাই। এই যে তুই কান্দস কেনে? মনাইয়ে কইলো আমার বিচারখান দেখিয়া দিমু, হ্যাঁ? কটাইচ্ছারে লইয়া যাইবো, অইয়া গেল না। ওই দিন আমার মাইর অইন, আমার বাপে কিতা করতইন? ই কিতা কও? কে মারছে, আফজলে নি? আফজলে নায়, বুড়া মাইরা আমারে বাড়ি তনে বিদায় করি দিলাইছে। হ্যাঁ? কিতা বেটা? কিতা রে? ও কটাইচ্ছা নি? এই, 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 কিতা? এই, এই, ছাড়, ছাড়, ছাড়। আচ্ছা, ছাড়, ছাড়, ছাড়। ছাড়, ছাড়, আচ্ছা, খালাস। বুঝলাম না। এই উঠ। বুঝলাম না, তুই আমার সামনে আমার মনাইরে মারলে কিতা লাগি? হে কিতা করছে জানো নি? হে আর আমি কারণে এই যে আমার ভাই জেলো, তারে আমি, দেখরায় নি কত বড় বেয়াদবি করলো। কুন্তা করছি না রে বা কটাইচ্ছা, আন্তাজি ওরে মারলো। আচ্ছা, মুখ বন্ধ কর। কিতা করছে রে রুবেল? তুই তারে মারলে? ওবা, ওসিরে কইয়া আমার ভাইরে বাঁচাইবো কইয়া আমার ভাইরে বাড়িত নিয়া ঘুম পাতাইয়া লইছে। এখন আমার ভাইরে পুলিশে ধরিয়া নিছে গি। কিতা রে মনাই? ইখান কিতা হাছাউ নি? চাচাজি, আমার মনো নাই বা, ওসির লগে যে মাততাম। রুবেল, আরো কয়েকটা দে। ও কিতা কয় বা, ও চাচাজি, আস্তা ভিতর লড়াইলছে বা, আমি মনো করি অখন মারা যাইমু। এই হালার হালা, তুই দায়িত্ব নিছস কিবা? নেতাগিরি দেখাইতে, তা দেখাইলে না। চাচাজি, আমারে ওসিয়ে চিনে নি বা, হ্যাঁ? ও দেখো বা কটাইচ্ছা, হে ওসিরে চিনেও না, অথচ আমার ভাইরে বাঁচাইবার লাগি 10,000 টেকা নিছে আমার কাছ থাকি। উবা বেটা রুবেল, ও মনাই, তুই তো আমারেও কইলে না, মনো করছস নিজর নেতাগিরি জাহির করিলিবে, নায় নি? চাচাজি, তুমি ওটা ফোন দি ছুটিয়া দিলাও রে বা, না মারিলিবো ধাক্কা খাউরার ফুয়ায়। থানার ওসি নু আমার বাপ, আমি ফোন দিলেও আমারে দায়িত্ব নিবো গি হকলর, করা হকলর। কটাই ভাই, কিতা অইছে? মন্তাজ আইছস, ভালা অইছে, আইজ তোর ফুয়ারও বিচার করিলিমু। ও কটাইচ্ছা, আমার কুনু বিচার করা লাগতো নায় রে বা। ও আব্বা, তুমি আমারে আল্লার রাস্তে মাফ করি দিলাও রে বা, আমি আর তাই জীবনে ভুল করতাম না। বাবা রে, তোর ভুল বুঝতে পারলে আমার কুনু অভিযোগ নাই। আয় বাড়িত আয়। ওবা কটাইচ্ছা, আমি কিতা করতাম অখন? এই বেটা, তোর ভাই অইলো ডাকাতি মামলার আসামি, তুই কিলা চাস নেতা ধরিয়া বাঁচাইতে? মানে কিতা বা? তুমার চামচায় নু কইলো। চামচায় কইছে, আমি তো কইছি না। হুন বেটা, প্রকৃত রাজনীতিবিদ যারা আছে, নেতা অকল, তারা কুনুদিন অন্যায়রে প্রশ্রয় দেয় না। ইখান ঠিক, তুমার মাঝে ই গুণ আছে রে বাবা। ই গুণ রাখতে দিলে নি। মাঝখানে দি তোর লাখান কিছু চামচাইন নেতা অই যায়, আর নীতিবান নেতা অকলর বদনাম লাগাইন।